హాయ్ అండి, ఎలా ఉన్నారు? అందరూ బాగున్నారా? వెల్కమ్ బ్యాక్ టు టేస్ట్ ఇన్ ట్రెడిషన్. సగ్గుబియ్యం సేమియా పాయసం ఎంతమంది చేసుకుంటారు? నార్మల్గా చేసుకునే సేమియా పాయసం కన్నా ఈ పాయసం చాలా బాగుంటుంది. కమ్మగా, మైల్డ్ స్వీట్తో కాస్త చిక్కగా ఉంటుంది. ముందుగా అయితే స్టవ్ మీద గిన్నె పెట్టేసి 1/2 లీటర్ వరకు నీళ్లు వేసుకొని ముందుగానే అరగంట సేపు నానబెట్టిన 1 కప్పు సగ్గుబియ్యాన్ని వేసి సిమ్లోనే 10 నిమిషాల పాటు ఉడికించాలి. మరొక ప్యాన్ని స్టవ్ మీద పెట్టేసి 2 టేబుల్ స్పూన్ల నెయ్యి వేసి మీకు అందుబాటులో ఉన్న డ్రై ఫ్రూట్స్ ఏవైతే ఉన్నాయో వాటిని 2 టేబుల్ స్పూన్ల వరకు వేసుకొని లో టు మీడియం ఫ్లేమ్ మీద లైట్ గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకొని వీటిని ఒక ప్లేట్లోకి తీసేసుకొని పక్కన పెట్టేసుకోవాలి. అదే నేతిలోని 1 కప్పు సేమియాని సిమ్లోనే లైట్ గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. మరీ ఎక్కువగా ఫ్రై చేస్తే మనకి సేమియా ఫ్లేవర్ అనేది మారిపోతుంది. ఈ విధంగా లైట్గా కలర్ చేంజ్ అయ్యాక ఒక ప్లేట్లోకి తీసేసుకోవాలి. ఇప్పుడు 10 నిమిషాలకి సగ్గుబియ్యం అనేది ఉడికిపోయి కాస్త సాఫ్ట్గా అవుతుంది. అప్పుడు ఇందులో వేయించి పెట్టుకున్న సేమియాని వేసేసి కలుపుకొని సిమ్లోనే మరొక 10 నిమిషాల పాటు ఉడికించుకుంటే సేమియా అనేది ఉడికిపోతుంది. 10 నిమిషాల తర్వాత ఇందులోని తురిమిన బెల్లం 1 కప్పు వరకు వేసి బెల్లాన్ని కరగనివ్వాలి. అయితే 1 కప్పు బెల్లం అనేది సరిపోతుంది. స్వీట్నెస్ ఎక్కువగా కావాలనుకునే వాళ్ళు మరొక 2 టేబుల్ స్పూన్ల వరకు యాడ్ చేసుకోండి. బెల్లం ఈ విధంగా పూర్తిగా కరిగి ఉడుకుతూ ఉన్నప్పుడే ఇందులోని 1/2 టీ స్పూన్ ఉప్పు, 1/2 టీ స్పూన్ యాలకుల పొడి వేసేసుకొని కలుపుకొని స్టవ్ అనేది ఆపేయాలి. ఉప్పు వేయటం వల్ల తీపి అనేది బ్యాలెన్స్ చేస్తుంది. స్వీట్ టేస్ట్ కూడా చాలా బాగుంటుంది. స్టవ్ ఆపేసిన తర్వాత మరిగించి చల్లార్చిన పాలు 1 కప్పు వేసుకొని కలుపుకోవాలి. ఈ విధంగా స్టవ్ ఆపుకొని పాలు ఎందుకు వేసుకోవాలంటే బెల్లం వేసాం కాబట్టి పాలు అనేవి విరిగిపోకుండా ఉంటాయి. ఈ విధంగా కలిపేసుకున్నాక వేయించి పెట్టుకున్న డ్రై ఫ్రూట్స్ను కూడా వేసేస్తే సేమియా సగ్గుబియ్యం పాయసం రెడీ. వేడివేడిగా తాగితే బాగుంటుంది, లేకపోతే పూర్తిగా చల్లారాక తాగినా బాగుంటుంది. చల్లారితే ఇంకా చిక్కగా అయ్యి క్రీమీగా ఉంటుంది. మీకు ఈ సేమియా సగ్గుబియ్యం పాయసం నచ్చితే కనుక తప్పకుండా లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ బంధువులకి షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.